안녕하십니까. 오늘 이비인후과 생활상담 시간에는 코골이 그리고 수면 무호흡증에 대해서 이야기해 보도록 하겠습니다. 여러분들 중에서 코 고시는 분들 많이 있으시죠? 이렇게 코 고는 현상이 흔하다 보니 코골이는 일반적인 현상이다 이렇게 생각하시는 분들이 많이 있습니다. 그럼 이번 시간에는 이 코골이는 왜 생기는 것일까? 수면 무호흡증은 무엇일까? 그리고 이것들을 왜 일반적인 간단한 문제로 생각하면 안 되는가에 대해서 알아보도록 하겠습니다. 네, 지금 화면에서 보시는 바와 같이 코골이란 우리가 잠을 잘 때 이렇게 누워서 잠을 자죠. 호흡을 할 때 공기가 코를 통해서 기도를 지나 우리의 폐로 가는 그 과정에서 통로가 막힐 때 일어나는 것이 바로 코골이입니다. 우리의 기도가 일부 막힐 경우 그 막힌 부분이 진동하면서 소리를 내는 것이 바로 코골이인데요. 이것이 일부만 막혔을 때는 코골이라고 할 수 있지만 기도가 간혹 많이 그리고 완전히 막혔을 때 그것을 수면 무호흡증이라고 합니다. 다시 한번 설명드리면 우리가 잘 때 기도가 일부 막히는 현상을 코골이라고 하고요. 완전히 막히는 것을 수면 무호흡증이라고 합니다. 또 여러분들 중에서 코를 고시는 분들, 또 본인이 아니더라도 배우자가 코를 고시는 경우에 무호흡증 현상은 없다고 하더라도 코골이만으로도 여러 가지 문제가 생길 수 있습니다. 보시는 바와 같이 학생들은 코를 골 경우에 본인들은 깨지 않고 자기 때문에 잘 잔다고 생각할 수 있지만 수면을 깊이 할 수가 없습니다. 우리가 정확한 좋은 수면을 갖기 위해서는 수면의 깊이가 굉장히 중요한데요. 코를 많이 고시는 분들은 깊은 잠을 잘 수가 없기 때문에 여러 시간 잠을 잤음에도 불구하고 일어났을 때 머리가 깨끗하지 않고 또 여기 보시는 바와 같이 학생들은 성적 저하 그리고 직장인들은 업무 저하 그리고 점심 지나가고 나서 오후가 되게 되면은 이렇게 수면 방해 또는 졸음이 오는 경우가 많이 있죠. 그래서 꼭 기도가 완전히 막히는 무호흡증이 아니라고 하더라도 코골이는 가볍게 생각할 것이 아닙니다. 많은 여러분들 요 근래에 열차 사고, 열차가 탈선하는 사고를 들어보신 경우가 몇 번 있으실 거예요. 이 뉴저지에도 그런 문제가 한 번 일어난 적이 있고 뉴욕에도 여러 번 문제가 일어났는데 이 기차 탈선 사고의 가장 큰 원인이 코골이 그리고 무호흡증으로 지목됐습니다. 보시는 바와 같이 이렇게 큰 문제가 일어나고 사고가 일어난 것이 열차 운전자들의 코골이와 무호흡증에 모든 초점이 맞춰지면서 요즘에는 모든 열차 운전사들에게 수면 테스트 하는 것이 requirement로 지금 정해지고 있는 그런 상황입니다. 그러니까 코골이만으로 열차 사고뿐만 아니라 자동차 사고도 빈번하고 여러 가지 문제가 일어날 수가 있는 거죠. 네, 그리고 이 코골이가 조금 더 진화돼서 심해져서 가끔 무호흡증이 있으실 경우 이런 경우에는 화면에서 보시는 바와 같이 아주 큰 문제, 고혈압, 심장마비, 뇌졸중, 부정맥 여러 가지 아주 심한 문제가 일어날 수 있습니다. 그래서 코를 심하게 고시는 분들 또 무호흡증이 있으신 분들은 주무시다가 자는 도중에 심장마비가 일어나거나 또는 뇌졸중이 일어날 확률이 매우 높습니다. 또 조금 아까 말씀드린 그런 큰 부작용 이외에도 코골이와 무호흡증은 여러 가지 합병증을 유발할 수 있습니다. 화면에서 보시는 바와 같이 아까 말씀드린 고혈압, 당뇨도 코골이의 합병증이고요. 또 코골이를 치료하지 않으신 분들 백내장도 빨리 올 수 있고 체중 증가, 남성분들은 발기부전증, 또 기억력 감소 내지는 치매까지 더 일찍 유발할 수 있다는 것이 이 코골이와 무호흡증의 합병증입니다.
그러면 이 코골이와 무호흡증의 진단은 어떻게 할 수 있을까요? 보통 본인들이 코를 많이 곤다고 아시는 분들도 있지만 모르시는 분들이 더 많이 있습니다. 주로 배우자들이 당신 코골아 그렇게 얘기해서 아는 경우가 많이 있는데요. 그렇기 때문에 본인이 감지할 수 없기 때문에 또 그리고 배우자도 밤새도록 지켜볼 수 없기 때문에 이 코골이와 그리고 혹시 무호흡이 있는지 진단하는 가장 정확한 방법은 수면 테스트를 하는 것입니다. 영어로 슬립 스터디라고 하는데요. 종래에는 병원에 들어가서 왼쪽 화면에 보시는 바와 같이 이렇게 하루나 며칠 동안 밤을 지내면서 슬립 테스트를 했었어야 되는데 요즘은 대부분의 슬립 스터디가 집에서 가정에서 이루어지고 있습니다. 그래서 오른쪽에 보시는 바와 같이 이렇게 간단한 기기를 대출 받으셔서 집에 가셔서 장착하시고 주무신 다음에 그 기기를 가지고 돌아오시면 컴퓨터가 그것을 애널라이즈해서 얼마나 코골이가 심한지 또는 무호흡증이 있는지 없는지 알아낼 수 있는 간단한 슬립 스터디, 테이크홈 슬립 스터디라고 그러죠. 집에서 각자 가정에서 할 수 있는 슬립 스터디가 있기 때문에 간단한 슬립 스터디를 많이 권유하는 편입니다. 네, 이런 테스트를 해서 본인이 코골이가 매우 심하다 또는 무호흡증이 있다 이렇게 발견이 됐을 경우 치료하는 방법은 여러 가지가 있습니다. 우선 가장 중요한 것이 체중 감량. 주로 체중이 늘었을 때 코를 고는 경우가 많이 있죠. 약물 치료, 치과 장치 또는 지속적 기도 양압술이라고 하는데 흔히 얘기하는 CPAP 트리트먼트입니다. 이렇게 코골이 그리고 무호흡증의 치료법은 크게 두 가지로 나누어집니다. 내과적인 치료법 그리고 외과적인 치료법. 내과적인 치료법의 가장 대표적인 것은 조금 아까 말씀드린 여기 화면에서 보시는 바와 같은 지속적 기도 양압술입니다. CPAP을 쓰고 수면을 취하시게 되는데요. 이 치료법에 대해서는 다음번 시간에 좀 더 자세히 말씀드리도록 하겠습니다. 네, 오늘 코골이 그리고 무호흡증에 대해서 이야기해 봤는데요. 다시 한번 정리해 드리면 코골이와 무호흡증은 우리의 기도가 막히는 현상입니다. 우리가 잘 때 기도가 일부 막히게 되면 코골이고 그것이 좀 더 나아가서 많이 막히게 되면 그것을 무호흡증이라고 합니다. 그래서 무호흡증이 없더라도 코 고시는 분들은 잠을 깊이 자지 못합니다. 그래서 코 고는 어린이들이나 학생들은 학업 성적이 떨어지게 돼 있고요. 또 코를 많이 고시는 어른들은 업무 능력이 떨어지게 돼 있습니다. 그래서 코골이는 꼭 치료해야 되는 것이고 더구나 무호흡증일 경우 더욱 큰 합병증을 유발할 수 있습니다. 저희 클리닉에 보통 부부가 같이 들어오시는 경우가 많이 있습니다. 이런 경우 부인께서는 우리 남편은 코를 너무 많이 골기 때문에 같이 자기가 힘들고요. 코만 고는 것이 아니라 중간중간 숨을 멈추는 것 같습니다. 이렇게 얘기하시는 경우 많이 있고요. 그럴 때 남편분들은 주로 나는 전혀 문제가 없습니다. 내가 오늘 여기에 왜 왔는지 알 수가 없습니다. 이렇게 하시는 경우가 많이 있어요. 그럴 경우 저는 눕기만 하면 금방 잠이 들고 또 깨지도 않고 잘 자는데 왜 치료를 받아야 됩니까? 이렇게 물어보시는데 코골이뿐만 아니라 무호흡증일 경우 조금 아까 말씀드린 것처럼 여러 가지 합병증을 유발할 수 있습니다. 당뇨, 고혈압, 심장마비, 뇌졸중까지 주무시다가 일어날 수 있습니다. 그렇기 때문에 코골이 치료는 꼭 부인들을 위해서만 하는 것이 아니라 본인의 건강을 위해서 또 수명을 위해서 꼭 해야 하는 것이라는 것을 유념해 주시기 부탁드립니다. 그래서 오늘 코골이는 왜 치료해야 되는가에 대해서 알아봤는데요. 다음번 시간엔 그 진단과 치료에 대해서 자세히 말씀드리도록 하겠습니다.